ช่วงสายๆ มาก็เริ่มคึกคักอีกแล้วเนาะ อะไร เพราะว่าฝั่งนั้นเพิ่นข้ามมาหลายแล้วเนาะ เมื่อกี้นี้ สิพาย่างเลาะเบิ่งเนาะ บาดนี้เนาะ เห็ดเจ้านี่มีแต่เห็ดดอกใหญ่ๆ เนาะ บรรยากาศช่วงสายๆ เนาะ ตลาดเช้าวันพุธบ้านปากแซงเนาะ ต้มเนื้อพวกนี้ ต้มเนื้อเนาะ ใส่ อร่อยนะคะนี่ กรอบ ใส่ใบผักเสี่ยว ใส่ใบส้มเสี่ยว ใส่ใบส้มเสี่ยวเนาะ นี่เนาะ ร้านขายใส่ใบส้มเสี่ยว เออ อร่อย หอม ขายกับข้าวถุงเนาะนี่เนาะ บอก ปกติมันเที่ยวไปหาของ บ่เห็น วิ่งเก้าสักแสนหนึ่งเด้อ โอ้ บั้งไฟเนาะ ใกล้สิออกพรรษาแล้ว จากวงในจากประยุทธ์เลยนะนี่ ใกล้สิออกพรรษาแล้ว จังบั้งไฟบ่ยังเนาะ นี่หลายอยู่นะ วิ่งเก้าโลดแสนหนึ่ง ได้เงิน หมากสีดา ถุงจักบาทหมากสีดา 20 จ้า ถุงละ 20 บาท 20 บาท ลดแล้วบ่ ลดแล้วนี่ เอาคือลดไวแท้ 30 เด้ 30 บ่ เหลือ 20 แล้วนี่โลนึงนี่ คือลด ลดไวขนาดเนาะ เออ ลด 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 โอ้ ขายลด งวดสุดท้ายนี่ งวดสุดท้าย งวดสุดท้ายเนาะ เบิดแล้ว ข้อยบ่ได้ปลูก ข้อยขี้คร้านปลูก ทอดแล้วเนาะ เออ สิให้ซื้อเบิด อันนี้ก็บักถั่วบักแตงเนี่ยเนาะนี่ ก็ปลูกเอง มันก็ปลูกเองครับ มีแต่ปลูกเองเนาะ ครับผม เองขายเอง เออ ปลูกเองขายเอง เอง รัฐบาลบ่ต้องงง เออ นี่ปะล่ะ เออ ตั้งให้แต่ รัฐบาลตั้งให้แต่มันสำปะหลังกับเขาหั่นแหละ เออ ผักนี่ก็ขายเอง ปลูกเองคือกัน เอามาเองเนาะ หมูย่าง ไก่ย่างเนาะ 200